จำเรียบสู้บางคนต่อเนี้ยสมาคมจะทำไมมากันชินในยูทูบโอปายทีการนี้ชิมบาทเมื่อจะทำไมติดหาดำใบนอมเยอะในวิดีโอทำไมดำใบประหารบางคนต่อเนี้ยหายวิดีโอทำไมถึงได้ได้ขยมหนึ่งประหารบางคนต่อเนี้ยปีแอปมุ้ยเดมินชูท้า GAT Store แอปนั่นคือระบบคาง GAT Cambodiaได้ในขนมประเทศเกาหลีคือบางคนอาจปราแอบนั่งดำใบทัวกาปะโจลอยในขนมตุรกีหรือกับบางคนอาจทัวกาบองลานประจำค่ายหรือกับบางคนอาจทัวกาปะโจลอยอันเนี้ยแต่ขมาไอ้บานจราคือวิ่งโดยขณีเตือนการวิธีเดพายได้ก็บรรทายวิ่งโดยขณีถึงสร้องบางคนดักขณีคือวิกรณ์ทายวิ่งและขณะวิ่งแสดงขณีจราจังก็นั่งบางคนดักขณีหายวิ่งก็มีและขณะเข้าขณีเซนปีนึงติดได้หายมีบองโอนยืนจะจราจรก็บานสกอได้หายบองโอนน่าได้ตอนบานสกอได้ขยมแทนที่หนึ่งประหารบางคนดักขณีหายในขนมแอบนั่นคือบองโอนอาทุกกาปะโจกาดมาเมินมาเมินปะโจสำหรับเลยขลุ่นไอ้ปะโจสำหรับเลยมัดแพะไอ้กับบานได้บองดักขณีนั่นคือยังอาจบองลานบองไอ้จะดามหลานจังเตยนั่นไงจำยมประโยชน์บองโอนประธานเทียดถ้าตาวิมีนและขณะสมบัติอีกครับจำเปได้โจตลอดการวิธีจำยมหนึ่งประหารบางคนดอกนี่นั่นไงอะไรนั่นคือบางคนอาจทัวร์การแต่ดาวน์โหลดแอปหนึ่งบ้านปีขนมแอปสโตร์หรือเพลย์สโตร์แต่แอปนั่นมีชัวร์ท้า GAT Store บางคนโจแต่ดาวน์โหลดเต๋อก็มันตาในเดือนสาวยมดาวน์โหลดรถหายจากให้ยมมันจำบัตรแต่ดาวน์โหลดเต๋อบางคนดอกนี่ไว้แต่ GAT Store มันคือวิจัยในวิดาโลโก้แบบนั้นบางดอกนี้ហើយរបៀបតឡើងនឹងក៏វាងាយស្រួលដែរតោះឥឡូវកុំឲ្យខាតពេលបន្ទាប់ពីយើង download រួចរាល់ហើយគឺយើងចូលទៅកាន់កម្មវិធីតែម្ដងទៅតោះយើងចូលមកនេះបងប្អូនទាំងគ្នាបន្ទាប់ពីចូលមកគឺបងប្អូនចុចទៅលើពាក្យថា OK ទៅអាមកជួរហ្នឹងយើងមិនបាច់ខ្វាយខ្វល់ទេយើងគ្រាន់តែចុច OK ទៅគឺបានហើយចាំតិចបងប្អូនទាំងគ្នាហើយបន្តមកទៀតគឺបងប្អូនទាំងគ្នាគឺយើងត្រូវជ្រើសភាសាខ្មែររបស់យើងនេះគឺវាដាក់ត្រង់ជាតិខ្មែររបស់យើងយើងចុចលើវាមកចុចចេះមកហើយបន្តមកទៀតគឺយើងចុចលើពាក្យថា Honor Sunset យើងចុចខាងក្រោមមកហើយបន្តមកទៀតគឺវាឲ្យយើងជ្រើសតើយើង login ជាមួយអីពេលយើង login ជាមួយ Facebook ក៏បានជាមួយ Gmail ក៏បានជាមួយនឹង GAT Global login ក៏បានដែរឬក៏អានេះដេសាទូរស័ព្ទនឹងជាទូរស័ព្ទ iPhone ណាអញ្ចឹងហើយគឺ login ជាមួយ Apple ID ក៏បានដែរបើសិនជាបងប្អូនមាន Facebook បងប្អូនចុច login ជាមួយ Facebook ទៅក៏តែខ្ញុំ login ជាមួយនឹង Gmail ទៅស្រួលជាងអីខ្ញុំអត់ចង់ញ៉ៃញ៉ៃច្រើនអញ្ចឹងណាបងប្អូនទាំងគ្នាបងប្អូនទាំងគ្នាចង់ login តាមណាក៏បានដែរតោះឥឡូវនេះខ្ញុំ login ចូល Gmail ខ្ញុំចុចយក Google login ហើយបន្តមកទៀតបងប្អូនចុច continue មកបន្ទាប់ពី continue វាចេញ email ដែលមាននៅក្នុងទូរស័ព្ទដៃរបស់យើងមាន email ប្រមាណគឺវាលោតចេញប៉ុណ្ណឹងហើយហើយបន្តមកទៀតបងប្អូនឆ្លាតយកមួយមកគឺខ្ញុំយក Gmail មួយអូខេឥឡូវនេះវាកំពុងតែចូលហើយកាលនេះគឺវាដាក់ថាចុះឈ្មោះជាសមាជិកឥឡូវហ្នឹងគឺគេឲ្យយើងបញ្ចូលលេខទូរស័ព្ទដៃរបស់យើងដែលយើងកំពុងប្រើហ្នឹងហើយបន្ទាប់ពីយើងចុចបញ្ចូលហើយគេដាក់ថាសូមផ្ទៀងផ្ទាត់លេខទូរស័ព្ទដៃហ្នឹងហើយហើយបន្ទាប់មកទៀត recommender code អាហ្នឹងគឺជាលេខកូដណែនាំបងប្អូនទាំងគ្នាអាចដាក់កូដពីណាម្នាក់ក៏បានដែរដែលគេណែនាំបងប្អូនទាំងគ្នាហ្នឹងឬក៏បងប្អូនអាចដាក់កូដណែនាំរបស់ខ្ញុំក៏បានដែរបងប្អូនទាំងគ្នាឬក៏មិនចាំបាច់ដាក់ក៏អត់បញ្ហាដែរឥឡូវយើងចុចបំពេញលេខទូរស័ព្ទហើយចាំយើងផ្ទៀងផ្ទាត់លេខទូរស័ព្ទហើយចាំយើងចុះឈ្មោះជាសមាជិកយើងដាក់បញ្ចូលលេខទូរស័ព្ទអា2នៅដូចគ្នាមកនឹងហើយបងប្អូនទាំងគ្នាបន្ទាប់ពីយើងបង្កើតបានហើយគឺវាងាយស្រួលអញ្ចឹងបងប្អូនទាំងគ្នាមិនពិបាកអីទេអានឹងយើងគ្រាន់តែវាយលេខទូរស័ព្ទយើងចូលទៅគឺវាផ្ញើកូដមកយើងវាយបំពេញមកយើងនឹងអាចចូលមកដល់កម្មវិធីហើយមកដល់កន្លែងនេះគឺជា home របស់កម្មវិធីហើយខ្ញុំសូមបញ្យលបងប្អូនជាបន្តបន្ទាប់ទៅកន្លែងនេះគឺជាវាដាក់ថា point ឬក៏បន្ទុកឬក៏ phone in thư ហ្នឹងបើសិនជាភាសាកូរ៉េកន្លែងហ្នឹងពេលដែលយើងបញ្ចូលលុយទៅក្នុងកម្មវិធីហ្នឹងគឺយើងនឹងទទួលបានបន្ទុកបន្ទុកហ្នឹងគឺតិចច្រើនអីគឺវាអាស្រ័យទៅលើចំនួនលុយដែលបងប្អូនទាំងគ្នាបញ្ចូលណា
อันนั้นคือเวียนหนังบ้านเราหดรอไปเดี๋ยวยังไปโจลรอไปเดี๋ยวยังบังลอยรอไปเดี๋ยวยังติงการติงไอ้นั่นคือยังหนึ่งตัวบ้านมันตุ๊กให้เวียนมาสต็อปตกในกลายหนึ่งต่ออะไรนี่จะน้อยสำคัญในขางคอมนี่กลายนี่คือเวลาซอท้าบังโจลกลายหนึ่งให้กลายนี่คือเวลาถ้าติงตันนั้นติงตันนั้นนั่นคือการวิธีนั่นคือเวียดตอนนี่คือเวียดตอนธนาคารยุทธนาคารตานี่ให้จมูกนั่นสิบาการปอร์มีนอากลายสิบาการปอร์มีนนั่นจำยงประโยชน์บางคนต่อคะแนนในขางจงวิดเอาท่าเวียดมีนใสហើយឥឡូវនេះគឺខ្ញុំផ្ដោតសំខាន់ទៅលើកន្លែងបញ្ចូលគឺបងប្អូនចុចលើវាមកវានឹងចេញ function ផ្សេងផ្សេងមកទៀតហើយនេះបងប្អូនទាំងគ្នាបន្ទាប់ពីយើងចុចបញ្ចូលមកដល់កន្លែងនេះកន្លែងនេះគឺវាដាក់ថាបញ្ចូលទឹកប្រាក់ SIM card ហើយកន្លែងនេះគឺវាដាក់ថាបញ្ចូលទឹកប្រាក់ដុំ Wi-Fi ហើយកន្លែងនេះគឺបញ្ចូល card សម្រាប់អ្នកនៅក្រៅប្រទេសហើយមួយទៀតគឺ card call ទៅក្រៅប្រទេសអានឹងវាមាន4ជំរើសហ្នឹងដើម្បីឲ្យបងប្អូនធ្វើការប្រើប្រាស់ខ្ញុំបញ្ចូលបងប្អូនកន្លែងនេះគឺជាកន្លែងដែលយើងបញ្ចូលលុយនៅក្នុងប្រទេសកូរ៉េគឺបងប្អូនអាចបញ្ចូលកាត10000ហ្នឹងដែលបងប្អូនទាំងអស់គ្នាប្រើបញ្ចូលកាតហ្នឹងបងប្អូនអាចបញ្ចូលកន្លែងនឹងបានហើយបងប្អូនទាំងអស់គ្នាដែលប្រើប្រាស់ឡាញឡាញបង់មួយខែប្រមាណក៏ដោយ33,000 36,000 35,000 39,000 40,000អីក៏ដោយគឺយើងអាចបញ្ចូលនៅកន្លែងនឹងបានដូចគ្នាណងាយហើយកន្លែងនេះគឺសម្រាប់បងប្អូនទាំងគ្នាដែលបញ្ចូលលុយសម្រាប់ call ទៅខ្មែរបងប្អូនទាំងគ្នាចង់ call ទៅខ្មែរតាមលេខទូរស័ព្ទដៃគឺបងប្អូនអាចធ្វើការទិញនាទីគឺយើងទិញនាទីដើម្បី call ណាចាំខ្ញុំបញ្យល់បងប្អូនបន្តទៅទៀតថាតើដើម្បីទិញនាទីគឺយើងត្រូវទិញរបៀបម៉េចហើយកន្លែងនេះគឺបញ្ចូលកាតសម្រាប់អ្នកនៅក្រៅប្រទេសបានន័យថាយើងបញ្ចូលកាតទូរស័ព្ទឲ្យអ្នកនៅខ្មែរគឺយើងបញ្ចូលលុយយើងកាត់លុយនៅក្នុងប្រទេសកូរ៉េក៏ប៉ុន្តែយើងវាយបញ្ចូលលេខទូរស័ព្ទអ្នកនៅខ្មែរទៅគឺយើងអាចបញ្ចូលឲ្យពួកគាត់បានមាន3ប្រព័ន្ធដូចជាមាត់ហ្វូនសែលខាតហើយជាមួយនឹង smart ចាំខ្ញុំបញ្យល់បងប្អូននឹងរបៀបប្រើប្រាស់បន្តបន្ថែមទៀតតោះឥឡូវនេះគឺយើងចូលទៅកន្លែងបញ្ចូលទឹកប្រាក់ SIM card ជាមុនសិនពេលដែលយើងចូលទៅគឺវានឹងមានលេខទូរស័ព្ទកន្លែងហ្នឹងហើយតោះឥឡូវយើងចុចចូលមកនេះបងប្អូនទាំងគ្នាបន្ទាប់ពីយើងចូលមកកន្លែងនេះគឺជាលេខទូរស័ព្ទដៃរបស់យើងដោយសារយើងបានភ្ជាប់លេខទូរស័ព្ទដៃជាមួយនឹងកម្មវិធីហ្នឹងណាអញ្ចឹងហើយគឺវាមានលេខទូរស័ព្ទដៃយើងនៅកន្លែងហ្នឹងហើយកន្លែងហ្នឹងគឺបងប្អូនអាចធ្វើការផ្លាស់ប្ដូរលេខទូរស័ព្ទដៃបានដោយថាបងប្អូនទាំងគ្នាចង់បញ្ចូលលុយឲ្យមិត្តភ័ក្ដិឬក៏ឲ្យនរណាម្នាក់ក៏បានដែរគឺយើងគ្រាន់តែចុចលើវាមកហើយយើងធ្វើការលុបលេខហ្នឹងហើយគឺយើងវាយលេខទូរស័ព្ទដែលយើងចង់បញ្ចូលឲ្យហ្នឹងគឺជាការស្រេចឥឡូវនេះគឺនេះជាលេខទូរស័ព្ទដៃរបស់ខ្ញុំហើយលេខទូរស័ព្ទដៃរបស់ខ្ញុំនឹងគឺជាលេខឡានបងប្អូនទាំងគ្នាឡានខ្ញុំគឺមួយខែ36,300ហ្នឹងក៏ខ្ញុំធ្វើការបង់តាមនឹងបានដូចគ្នាអត់បញ្ហាទេបងប្អូនទាំងគ្នាឥឡូវបន្ទាប់ពីយើងដាក់លេខទូរស័ព្ទដៃហើយយើងចុចស្វែងរកមកគឺវានឹងចេញចង់និយាយថាគឺវានឹងចេញប្រភេទស៊ីមទូរស័ព្ទនឹងមកហើយតោះឥឡូវនេះខ្ញុំចុចកន្លែងស្វែងរកមកបងប្អូនចុចកន្លែងស្វែងរកដូចគ្នាមកចាំទីបងប្អូនដល់គ្នាវាចំណាយពេលបន្តិចដែរហើយកន្លែងនេះគឺវាចេញលេខទូរស័ព្ទដៃយើងនេះគ្នាហើយកន្លែងនេះគឺវាដាក់ថាក្រុមហ៊ុននិងប្រព័ន្ធទូរស័ព្ទអានេះគឺវាដាក់ថា Snowman ដោយសារក្រុមហ៊ុនដែលខ្ញុំប្រើហ្នឹងគឺវាដាក់ថា Snowman អញ្ចឹងហើយនេះគឺជាគម្រោង Snowman របស់ខ្ញុំគឺ LG ហើយចំនួនវាគឺ300 MB ហើយបូកនឹង3អានេះមិនដឹងគេហៅស្អីទេអានេះហើយបន្តមកទៀតកន្លែងនេះបងប្អូនមើលខាងក្រោមបងប្អូនមើលខាងក្រោមនេះគឺជាចំនួនលុយដែលខ្ញុំត្រូវបង់ប្រចាំខែបងប្អូនឃើញអត់គឺវាដាក់មកហើយស្រេចយើងគ្រាន់តែចុចស្វែងរកព័ត៌មានរបស់ SIM របស់យើងហ្នឹងគឺវានឹងចេញមកហើយថា SIM របស់យើងហ្នឹងគឺមួយខែត្រូវចំណាយប៉ុន្មានអីប៉ុន្មានគឺវាចេញនៅកន្លែងហ្នឹងហើយអាហ្នឹងបើសិនជាបងប្អូនប្រើប្រាស់ LINE ហើយកន្លែងនេះគឺវាដាក់ថាថ្លៃសេវាប្រចាំខែបើសិនជាបងប្អូនបញ្ចូលកាតគឺវានឹងលូតចេញថ្លៃសេវាទូទៅកន្លែងនេះឥឡូវចាំខ្ញុំឧទាហរណ៍លេខថ្មីមួយទៀតឲ្យបងប្អូនមើលក៏ប៉ុន្តែអាហ្នឹងខ្ញុំសូមបញ្យល់សម្រាប់បងប្អូនទាំងគ្នាដែលប្រើប្រាស់ LINE សិនណាបើសិនជាបងប្អូនប្រើប្រាស់ LINE មិនចាំបាច់ចុចអីទៀតទេបងប្អូនទាំងគ្នាយើងគ្រាន់តែចុចបញ្ចូលទឹកប្រាក់មកអាហ្នឹងបើសិនជា LINE យើងចុចបញ្ចូលទឹកប្រាក់មកហើយបន្តមកទៀតនេះគឺជាព័ត៌មានរបស់យើងលេខទូរស័ព្ទដៃរបស់យើងចំនួនទឹកប្រាក់ដែលយើងត្រូវផេបន្ទុកគឺអត់ទទួលបានទេហើយចំនួនទឹកប្រាក់ដែលត្រូវទូទាត់គឺ36,300ហើយខាងក្រោមនេះគឺជាវិធីកដាក់នេះអសនជ្រើសរើសវិធីបង់ប្រាក់គឺវាមាន2ជម្រើសទី1គឺការអនុទាននិងគណនីនិមិត្តគឺបងប្អូនអាចធ្វើការ
chưa được bán tay mình chẳng bán chưa được bọn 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 chọt vô cái lãnh card ăn tiền máu cứ ba này hay bây giờ mà tiết cứ lấy card từ này kia cứ bọn bọn chọt kri hay cái lãnh năng máu hay bây giờ mà tiết dân thua cả bằng lùi นี่บองปอนต่อคณีกลายนี่ยิมส้มไปโยบองปอนต่อคณีอันติกลายนี่คือจิเลยกาตเนกีบ่อยเยอะบองปอนต่อคณีประกอบจิมีนกาตเนกีต่างอ่ะคณีถืออัดกาตเนกีบ่อยเยอะคือบองปอนมือน่ะเลือกกาตเนกีได้เยอะโดลอยด่าลอยนั่นคือบองปอนหนึ่งเคยมีนเลยบุญบุญตรงเนี่ยบองปอนมือตีหอไปสับนี่กลายนี่คือไปด่าเลยบุญบุญตรงคือบองปอนเยอะมาปปิงปลาในมามาปลาบุญมาปลาบุญมาปลาบุญคือบองปอนปปิงเวียปปิงมาอ่ะปปิงวีกรุบบูนปลาหนังม้าพอตัวปีปปิงให้คือบองปอนเมื่อสองขางขอมนี่คือวิดาท้าสปอลล์เพียบสปอลล์เพียบนั่งบานในท่าคือเชียร์สปอลล์เพียบระบักการคือบองปอนเมื่อตีฮอกไรนี่นี่บองปอนเมื่อในเลือกการตีกีบ่อยเยอะคือวิมีนดาท่าวิมีนเลยเข้าพินังอันนี้ก่อนกีตีฮอบองปอนเมื่อวิมีนคลาสทั้งโซนผมเปิลมาเผยใบคลาสโซนเปิลมาเผยปีโซนเปิลมาเผยบูนคือวิ่งสไลด์ติดตามหนึ่งหายบองปอนดอกคือนี่อากาศไหลประดามนี่ประดามนั่นคือวิดาโซทำนั่นวิดาทำมันนั่นบางมันนั่นบางในแต่ไข่หายกลายวิดาเยี่ยนั่นบางในแต่ชั้นนำคือบองปอนมือกลายหนังม้าหายบองปอนเยอะมาเป็นกลายนี่กลายนี่คือวิดาทำนั่นบางในแต่ไข่ไข่พอดกันน็อตบอกกาต้องบองเยอะมาด่าม้าหายชั้นนำพอดกันน็อตบอกกาต้องคือบองปอนเยอะมาด่าม้าปีปีตรงคือบองปอนด่าปีปีตรงม้าปลอดนั่นด่าวิ่งไข่ปีตรงหายชั้นนำปีตรงหายจมพัวเลยโกดสำงัดคือเลยโกดสำงัดกาตเนกีสำหรับดอกลอยคือบองปอนดอกคณีมีนกาตเนกียังมุ้ยมุ้ยคือเธอแต่มีนเลยโกดสำงัดบุญบุญก็ต้องเธอบองปอนดอกคณีการเมทีคละคือวีเตรียมเตียเยอะแต่ปีเลยเจ๊ก็บรรทายการเมทีนี้คือวีเตรียมเตียเยอะบุญเลยจังให้คือบองปอนไฟไปโจวีบุญเลยมาเลยกาตเนกีบองปอนดอกคณีประมาณคือบองปอนด่าโจพนังมาหายกลายนี่คือจีทไงคายชนามกันนาดปลาเนี่ยคือเวียดเตรียมเตียทไงคายชนามกันนาดปุ่มมวยตรงในเลือดไอดีการองค์บนดอกคันนี้องค์บนเคยไหมองค์บนคลานี่คือจีดาวตีหอยมือเนี่ยทไงคายชนามกันนาดตีหอมาป้อนปุ่มบนรอยการปุ่มมวยคายดับปีคายตีมาเผยปรำก็บรรทายยื่นอัดปุ่มปิงจังไงคือยื่นตะเซวีตะปุ่มมวยเลยจะเคยไหมองค์บนดอกคันนี้คือยื่นปุ่มปิงตะปุ่มมวยเลยแต่ชนามคือยื่นกัดเดียวตะปีเด้หายคายยังจะปีจังหายทั้งไงก็ยอปีได้คือบองปอนยอมาปปิงเลยนังเมาปปิงปุ่มมวยตรงอ่ะพอต่อปีปปิงหายบองปอนจดแต่เลยเปียท้าการตุ่ตัดประก่อนแต่บองปอนจดแต่เลยการตุ่ตัดประคือเวียนหนังกัดลอยปีกาแต่นี่กี้บ่อยยืงดาวิสไฟประวัติคือเวียนเงยสรวนจังบองปอนดักนี้มันจะบาดซ้ำยำไอเฉินแต่อันนั้นหายคือเวียนแต่ปนังเฮ้ยอะไรนี่ขยมอติฮอจมปูเลยตู่สับได้ได้อัดปลาลานคือเลยตู่สับได้ธรรมดาคือบองปอนดอกคันนี้คือยืงเลยตู่สับได้ธรรมดาได้ไปโจกันเมินเมินนั่งอะไรนี่ขยมอติฮอเลยมัดเพียบบ่อยมท่าไปได้ยืงจดไปโจเลยตู่สับได้ธรรมดานั่งคือเวียนหนึ่งจังระเบียบใหม่ตาอะไรนี่ขยมปุ่งเลยตู่สับได้โจให้ไปต่อไปยืงปุ่งให้ยืงจดเลือกเพียท่าสไบร์ดโดยคณีมาส์ยืงจดสไบร์ดสั้นนะจำที่เจ้าบอลดอกนี้วิ่งกับบอลตลอดดิ้งให้ตัวมันได้ยินจะโอเคมั้งนี่บอลดอกนี้คือยัดกลายนี่คือวิดาท้ากลุ่มโรงธรรมดาให้กลุ่มโรงนั่นคือมาเมินรอคายนั่นนั่นคือยังไปโจรอคายตั้งแต่คลากอดปีคายใบคายกอดไปโจมดองอันนั้นคือสไลเลอร์บอลดอกนี้ให้ตัวมันที่กลายนี่คือบอลมือแต่ข้างของแต่ข้างของนั่นคือวิมีนแต่มาเมินนั่นจะนูนตกประได้แต่ตัวตัวคือมาเมินหายบองปอนดักนี่จังปลาเป็นตุสันซ้ำคือบองปอนดักปลาต่างอ๋อนี่กับบานได้ก็มันแต่นี่ยมมันตอนปลาเทสเดซาเป็นในติดปีหายกลายนี่คือจีจำนวนลุยหายกลายนี่คือวิวแอดมินกับน็อตเซว่าอินเทอร์เน็ตเซว่าไอเดซาไอเดซาซิมนั่นคือจีประเภทซิมไปโจกันเอามาทอมาด้าคือวิวมันแมนโดนลานเนี่ยบองปอนดักแค่นี้หายไปต่อมาเทียบไปต่อไปบองปอนแบบเป็นเลยตุสับได้รู้ใช้คือยังจดเลยเปียท้าบรรจุตะปะหายเป็นโจทย์ตะประหายบางคนดอกคะแนนนี่คือเชียร์ปอมเมียนคือเชียร์เลยตูสับได้ได้ยื่นบานไปโจมันนั้นหายจำนวนลอยได้ยื่นเถิดเพ้คือมันเมินบางคนบางคนดอกคะแนนมันจะบัดเพย์ท่าวิกัดเลยคือวิกัดตั้งมันเมินนี่
อย่างให้คือบางคนตอนนี้อาจจะประกอบกัดในกีโจ้ตัวให้ไปกัดจนนวลลอยดีอย่างเต้าเพย์แต่ปนังไงคือเบียดกัดเลยให้จมพัววิธีบางประคือให้จมพัววิธีบางประคือโดยตอนนี้ที่บางคนตอนนี้คือวีอัดมินไอ้เขาคนนี้เด็กโดยแต่ยมประโยชน์ปีตะบงมันจังคือบางคนตอนนี้คือยังออกทางขอมาบางคนแบบเป็นเลยเลยการตัวนี้กี้เลยการตัวนี้กี้นั่งบริษัทจะยังทลอบติงมาดองหายยังทลอบแบบเป็นมาดองหายยังจะกรีฮะกลายนี้คือวิ่งหนึ่งจวบหนึ่งได้สบายแบบว่าได้บางคนโจติงหรือกระไรมันจะมาแบบเป็นเลยการหนึ่งเตี้ยเตะบางคนตอนนี้คนแต่แบบเป็นอย่างกลายนี้เตะคือยังคนแบบเป็นอย่างกลายทั้งไงคายพอดกันน็อตนะทั้งไงคายพอดกันน็อตการให้เลยโกดสังกัดบุญตุ้งให้จมูกหนึ่งเลยจะทั้งไงคายชั่นนำกันน้อยปุ่มมือตุ้งคือจิการสระเลยโกดการคือวิจวบนั่นนั่งสบายปวดใจบางคนตอนนี้มันจำบัดเอาไว้ไปโจเลยมาซาเตเตให้บางคนตอนนี้มันจำบัดเพย์ทาเกย์เยอะตุสับได้ยังตัวปลาได้เดือดสายเดือดสาคือโจมาคือวิเคลียกลายนิจาวเลยจังให้คือยังต่อเลยยังสมัยคล้วนมันยังดังเลยโกดพอดกันนัดบอกการเลยโกดสังกัดบอกการให้ในไงใครชั่นนำกันนัดบอกยังปตปีบองปอนตอนนี้แบบเป็นรูใช้คือบองปอนก่อนจะจะเลือกาตูตัดประตูคือเวียนการลอยสไบประวัติคณีบองปอนตอนนี้อันนั้นจะพูดบองปอนตอนนี้ได้ปลาประโจการมาเมินนั้นคือบองปอนจะตัดปนังเมาให้ปตอมาทิศยังถอยตัวบองปอนตอนนี้ปตอปียังจะหนีหายเดือดสายไอ้ยานิคยมอัดประโจได้ยังก่อนอุตีหอยบองปอนตอนนี้บองปอนตอนนี้ก่อนจะจะเลือกาตูตัดประตูคือเวียนการลอยใหญ่คือมันเตรียมตีไอเตี้ยเต็มบอลดักนี่นั่งไงบางบอลดักนี่จมพัวกาไปโจลอยนั่นคือมีนแต่ปนังเทบางบอลดักนี่จังไปโจลอยซิมคือบางบอลโจลอยกลายในยมไปโยลปีตะบองนั่นให้อะไรนั่นคือยังไปต่อตัวมวยเทียบยมหนึ่งไปโยลบางบอลดักนี่ยังไงบางคนดักนี่อะไรนั่นคือยังทัวกาบันโจลอยคอลแต่ขมายมาดองตามอย่าเลยตุสับได้คือยังจัดกลายบันโจลนั่งดิคเนียเมาหายไปต่อมาติดคือบางคนเจอยกทาก้าคอลแต่กลายโปรเตบันโจกาดบางคนจัดอยู่เวียเมายังไงบางคนดักนี่หายไปต่อมาติดกลายนี่คือบางคนไปโจเลยตุสับได้ได้บางคนจองไปโจเมาคือบองปอนไปโจลตือเอาเลยนานากับบ้านได้เลยครูนั่งกับบ้านหรือก็เลยนานามันเนี้ยกับบ้านได้บองปอนไปไปโจลเลยตุลสับเมาส์ให้กลายนี่คือจุนตักประบองปอนจัดลูเวียเมาส์คือเวียนปรามปอนมามันปรามปีมันในจังเตอร์ฮาริยงไปโจลแต่แผงปอนได้ฮาริบองปอนอาจไปโจลบ้านแผงปอนฮาริสปอลเพียบบอกเวียคือปราบานโดยจุดตรงจัดปีชั้นน้ำบองปอนดอกคณีจังให้คือบองปอนมันคลาดอย่างพอดสปอลเพียบเตคือบางคนตอนนี้อาจปราตกบานอย่าบานยุคือบางคนอาจทัวกาบันโจลบานนั่งไงบางคนตอนนี้ไปต่อไปยืนไปโจลเลยตุสับได้ให้เจอจำนวนลอยให้คือบางคนจะเลือกเปียท่ากาบันโจลตักประให้ไปต่อมาติดกลายนี่คือเวดาท่าปอร์มิ่นตุตัดประให้นี่คือจะเลยตุสับได้ได้ยืนเธอบันโจลให้นี่คือจะจำนวนตักประได้ยืนเธอไปโจลหายนี่คือจะจำนวนบรรทุกได้ยังนั่งเตาตัวบานนั่งไงบางคนตอนนี้หายจำพวกการอันเตียนนั่งคือบางคนไปโจลดึกนี้การปีขังดังวีตาโอนจังได้หายบัสนจะบางคนทลอบไปโจลมาดองหายคือเวียนหนึ่งจบเนื้อกลายนั่งไงบางคนตอนนี้ยังออกทางขอมตื้อหายจัวนี่คือจะเลยการบางคนตอนนี้การตัวนี้กี้บัสนจะอัดเมียนได้คือบางคนอาจทัวการไปโจลมาก็ไปตายดิซายยมทลบบานด่ามาดองหายจังหายคือไปจวบในกะไหลหนึ่งไปได้บองโอนโจลจีเลือกตีปีคือบองโอนกรอนแต่วัยทั้งไงคายพอดกันนัดบอกกาดในบองโอนมืออุติหอทั้งไงคายพอดกันนัดบอกกาดมาอ่ะกะไหลนี่คือจีคายกะไหลนี่คือจีชะนำหายนี่คือจีเลโกดสำงัดบอกกาดบุญขตงคือเลโกดดอกลอยนั่งคือบองโอนวัยไปโจลวีมาบุญขตงหายกะไหลนี่คือจีทั้งไงกับนาผมมวยขตงบอกบองโอนดอกเนียโดนเลือกไอดีการจังคือบางคนได้โดยเลือกไอเดียการ์ดมาปตัวปีบางคนได้ให้คือบางคนจดตะลึงเปียท่าการตัวตัดประเป็นนกคือเวียนหนังกัดลอยจนปีกองตะเนกีบางคนได้เนี่ยอะไรนั่งยมนั่งปุ่มเป็นปอมเมียนบางยมไปโจลให้ปตัวมาทิศจำคิมจดตะลึงเปียท่าการตัวตัดประนั่งไงบางคนได้เนี่ยปตัวปียังปุ่มเป็นรีรอลหายังจดตะลึงเปียท่าการตัวตัดประมาให้ปตัวมาทิศยังจดโอเคมาจำเต็มปอนด์ดอกนี้เคยนัดนี่คือเวียนกัดลอยจนพิกง
อัตนาคีบอกยืงไงฮาวิอะไรนั่นคือยืงตัวบานจุกใจไอ้การตัวตัดประมันโจตัดประตัวบานมันจับจึงจะฝากกินเมาส์โอเคอะไรบางบนต่อแค่นี้อะไรนั่นคือการสำหรับคอลตึกขมายนั่นคือยืงบานอับโจตัดจุกใจไอ้ฮาวิจมพัวระเบียบคอลตึกขมายเข้มดังประหารบางบนต่อแค่นี้อะไรนั่นคือยืงจุดโจตัดกลายคอลธรรมดาเมาส์ให้ไปต่อมาติดกูบางบนจุดกลายสัญญาในเมาส์เอาไปต่อมาติดคือบางคนจดกลายไวเลยคือบางคนจดเลือเปียธาจดเลือเลขโซนโซนใบสโรพรัมหายไปต่อมาติดคือเลขโคดประเทศบ่อยเยอะคือปมใบหาพรัมหายไปต่อมาติดคือบางคนไวบรรจุเลขตัวสับได้บางคนดอกเนี่ยได้จองคอลเตอร์อุติฮอธาโซนดับโซนดับจังงั้นนะโซนดับจังว่ายืนเหมือนใบดาโซนดับเตะคือยืนดาตะกบาลดับกดเมาเบธาโซนอุทธรธาบุษโซนกายผู้มวยจังคือบางคนด่าตะกายผู้มวยใช่ไหมอ๋อให้ไปต่อมาที่บุษโซนดับปีบางคนด่าตะดับปีใช่ไหมอ๋อให้ไปต่อมาที่คือบางคนวัยไปโจเลยไปตัวออกมาเดินทางกายผู้มวยมาเผยใบหาบุญปมบุญปั่นเปิลเลยจังแต่อุทธรธาเลยนั่งอ่ะอุทธรธาเลยนั่งคือยังตรำตรายหายคือบางคนจดจดคอลเตอร์แล้วไปได้ยังจดคอลเตอร์กินน้ำกราบทานตีบ่อยยังนั่งคือในซอลประมาณไอประมาณมีนประมาณไอประมาณเกินหนึ่งปรับเยอะเงินบนดอกนี่ในสารนี่ยมเหมือนคอลแต่เต้ยมคอลเนื้อติฮอปุ๋ยยมกับปุ่งทอดแต่คอลถ้าคือเวียดดาจังจังนั่งบนดอกนี่จังให้คือระเบียบข้อคือบางคนเนื้อจดเลยโซนโซนใบสโรพรัมให้ลีโกดประเทศผมใบหาพรัมให้นั่งเลยตุสับได้แบบเยอะเลยตุสับได้เนี่ยในขมายแต่บางคนจังคอลเตอร์นึงอ่ะปตอปีบางปอนวายไปโจ้ให้คือบางปอนจดไปจูนเตอร์แต่ปนังเตียงปอนดอกคณีระเบียบคอลเตอร์ขมายตามจะเลยตุสับใดในไงอะไรนั่นคือบางปอนสังเทมทางบางปอนดอกคณีหนึ่งยลเป็นระเบียบไปโจ้ลอยตามเลยตุสับใดดำไปคอลเตอร์อะไรนั่นคือยังโจ้มาชมเรือมุ่ยเทียบปีระเบียบบังโจ้ลอยสำหรับเนี่ยในขมายมาดองอะไรนั่นคือยังจดจะบังโจ้ลอยสำหรับเนี่ยในขมายมาคือยังจดจะอะไรบังโจ้หนึ่งโดยคณีหายไปต่อมาทิศคือบางปอนด่าท่าบังโจลกาดสำหรับเนี่ยในกราบโปรเตคือบางปอนจะเชื่อโยกบังโจลกาดสำหรับเนี่ยในกราบโปรเตฮะคือบางปอนจะเลือกเมาส์หายไปต่อมาทิศกลายนี่คือวิดาท่าแคมูดีได้สไปร์บวอดผู้อายุยืนจะจนจิตขมายจังนะบัสันเชียเหมือนจำกลายแคมูดีคือบางปอนอาจประตูตัวด่าแคมูดีเมาส์วิมินโปรเตจราอันจังนะหลังนั้นคือยืนจำแคมูดีหายหายไปต่อมาทิศคือบางปอนเชื่อโยกวิดาปีนั้นจะเริ่มจีบเพจนะคือจะเริ่มเสวากรรมตัดประในวิมีนจีมินุทันในโมบายคือบางคนจะเริ่มยกโมบายมาหายไปต่อมาทิศคือวิมีนกรมหุ่นตุรสับใบนำใบบางคนทุกการเจอวิมีนมัดโฟนสมาร์ทโฟนหายนั้นส่วนละปีกรมหุ่นเสียขาดนั้นคือบางคนจะเริ่มยกมวยน้าได้บางคนจังไปโจแล้วแต่เขาตาสมาร์ทจ้ะชิมจังไปโจลสมาร์ทไฮนี่คือจีจินูนตักเลยเดียงอาจเป็นโจลอยกอดบ้านคือวิมีนจับปีมาดลาล้างคือบางคนอาจทุกการเป็นโจบ้านมาดลาดับดลาปีดลามาเพย์ดลาปรามดลาหนังหาสับคือบางคนอาจทุกการเป็นโจบ้านได้บางคนอาจเจอบ้านอะไรนิ่มเจอแต่มือดลาเต้ไฮไปต่อมาที่คือบางคนเตยเป็นโจเลยตุลสับได้เดี๋ยวบางคนจังเป็นโจลอยใหญ่กอดแล้วกลายนี่คือวิดาทับโบผมใบหาปรามไอไฮไปต่อมาที่คือบางปอนวัยไปโจเลยตูสับได้บกอดเมาอุติฮอทาโซนกายผมมวยจังคือบางปอนด่าตะกายผมมวยเมาหายเลยกระตุยประมาณเทียดท่าจัดผมไปหกบุญหกพรำจ้ะหกพรำปีสามผมไปจังเตยคือบางปอนด่าจังหายเลยตูสับบกอดนะต่อไปบางปอนด่าหายคือบางปอนจัดเลยเปียทับติมตอดเมาจำติมปอนด่าใครนี่คือบางคนจดฝากกินเมาอันนั้นคือวิปติงตอรุยรออะไรไฮปตอมาติดคือบางคนจดเลือกเปียท่าคาตุตรประบางคนจดเลือกคาตุตรประปตอไปยังปติงตอจำนวนลอยให้จมูกหนึ่งเลยจูสับได้รุยรอให้ก็ยังจดคาตุตรประเมานี่บางคนดักนี่ไฮนี่คือจะเลยจูสับได้ได้ยังเตยบรรจุลอยอ้อยไฮนี่คือจะจำนวนตักประได้ยังหนึ่งบรรจุไฮนี่คือจะจำนวนตักประได้ยังเตยจำนายในขนมปังเตกเรหายนี่คือจีจำนวนบรรทุกในยังหนึ่งตัวบานปีกาบรรจุตักประหนึ่งหายไปต่อมาทิศคือบางคนเตยเจริญวิธีบางประหายวิธีบางประนั่นคือเวดดูแต่รอดองยังคือการอันตีนจังเมาคือบางคนเอาเวตาคังขอเมา
ปตัวปีบองปอนออกมาคางของเลยสากาตเนกี้ยังทะเลาะบัญโจลหายอินจังหายคือเวียนในจอบกลายหนึ่งในสไปประวัติหายอย่าไว้อย่าบองปอนถ่ายกับปิงคือบองปอนกับปิงคายหนึ่งชั่นนำพอดกันนัดบอกกาดไล่โกดสำงัดบอกกาดบุญตุ้งหายหนึ่งทั้งไงคายชั่นนำกันนัดปตัวปีบองปอนประโจลหายคือบองปอนจะเลือกเปียท่าการตุตรประเป็นนกคือลอยเวียนหนังกัดจังปีกองตะเนกีบองปอนดาวคเนียได้สไปประวัติจังให้คือบองปอนอาทัวกาบังโจลบ้านสำหรับเนี่ยในกลายประเทศได้ซาเยิงไปโจลปีกเรย์ตะขมายจังให้คือบองปอนตะกาจำนายเปลี่ยนจำเวียมันติ๊กเต็กพาเจ็บใบบุญแผ่นตีนั้นคือลอยเวียนหนังโจลตะกันเลยตูสับได้เนี่ยในขมายจังให้คือบองปอนอาชาตะซัวนอมเนี่ยในขมายบ้านทาบานตะโตลอยหายหรือเนยจังนั้นบองปอนดาวคเนียอะไรนึงจำพวกกาบันโจลอยสำหรับซิมการ์ดในขนมกรีบองลางจำพวกกาติงในตีสำหรับคอร์ดขมายนังกาบันโจการ์ดสำหรับเนี่ยในกราบเตะคือมีนตะปนังเตะอะไรนึงยมทรงบันโจบองปอนต่อคณีประธานที่แต่เติงจมวยนังกลายสิบากรรมปรมีนคือบองปอนจดเตลเวียเวียเต๋อได้ซากลายติงตุ่มนั้นนั่นคือเวียอตอนนี่เท่านั้นคือเวียอตอนตนาคาจะเลยยังจดเวียสารบองนี่คือเวียดาท่าติงตุ่มนั้นออนไลน์คือเวียอตอนสปอร์ตได้ก็ยังจดสามมือนี่บองเคยนัดเวียดาท่าปัจจุบันเพียบกับปงเรียบจำจังบันในทางการวิธีนั่นคืออตอนปราบปราบานเตะหายกลายนี่คือเวียดาท่าเวลอยติกลายไปเตะเราเวลอยติกลายไปเตะได้ซาการวิธีนั่นคือเวียคณะจมวยนั่งกรรมที่อินานบอลเคยนัดคือทัวร์การคณะจมวยนั่งอินานจังไห้คือบอลบอลทัวร์การเวลอยติกลายประเทศตามอินานบ้านอะไรยังมันเวลอยติกลายประเทศเต็มบอลดักนี้อะไรนั่งยิ้มส่งไปยุลบอลบอลดักนี้แต่เติมจมวยนั่งสวากัมปอร์เมียนมาตองติดบอลบอลจอยลุยเมาหายไปตอนมาที่บางปอนเคยมีดาธาสไปร์กางเงี้ยคือบางปอนจังสไปร์กางเงี้ยคือบางปอนจดกลายหนังเมาบอนเคยนัดคือเวียนดาเนี่ยมีนกางเงี้ยจะจ้าในบางปอนต่อคืนนี้อาทัวการเมืองบ้านเวียนไอยังเต้ให้กินเวียนดาเลยตูซาเลยไอตัวเนี่ยตัวน้องคือบางปอนอาทัวการเมืองตามนั้นกับบานได้หายอะไรยิ่งทอยสั้นหายมือเตี้ยนิ่มส่งประโยชน์ชมพูบางคนต่อเนียได้เรียนภาษาเกาหลีคือบางคนอาจจะการเรียนตามแอปหนึ่งบานได้บางคนจะเตลือเปียทางเก่ารวมเมาส์บางคนเคยนัดนี่คือจีเมเรียนได้กดบังเรียนนะทางจีไอทีนั่นคือกดเมียนบังเรียนคือบางคนอาจจะมีเมเรียนจราจรนิ่มมือตามหนึ่งได้ก็มันตายยมส่งอัดจ่าได้บางคนดักนี่ก็ไม่ก็ไม่ไปจบก็ปีรายะคือบางคนคอนแต่จดกลายเพลงหนึ่งเมาส์คือเวียนหนึ่งทัวการมือบานด้วยในเรื่องยูทูบจังบนดักนี่ให้บางคนจังมือปอมีนไอ้คือบางคนจดเรื่องบางคนจังเรียนไปไอ้บางคนจดเรื่องเมาส์อะไรยมส่งมันจ่าเต้บางคนจดเรื่องเมาส์คือเวียนหนึ่งดาวเดสไฟประวัติไอ้ให้วิมีนจราจรวิมีนดอลตุ่มปอผมมวยตุ่มปอบนดักนี่มวยปีใบบุญพรำผมมวยบางคนอาทัวการมือบานวิมีนจราจรนี่เป็นมินเอาอายอโยไอ้จังนั้นนะบางคนดักนี้คือบางคนตะเนตะเนคือบางคนอาจทุกการมือบ้านในขนมหนึ่งคือมันเอาลอยเทคือบางคนอาจทุกการมือบ้านเอาแต่มีอินเทอร์เน็ตในไฟไฟนั่งง่ายบางคนดักนี้จำปูวีเต่านั่งคือมีนแต่ปนังเตสังคมถ้าบางคนดักนี้นั่งมือยลให้นั่งจีประยาวสำหรับบางคนดักนี้ของการปราประประจำทั้งไงนั่งทุกการบางคนดักนี้อาจทุกการใจเหมือนเลยแต่การมัดแพะระบายกอดบานดังป่วยเนี่ยคลากอดเมาอยู่ได้ก็แต่กอดอัดเสดังจังนะกอดจะนายเปลือยเติบซาเติบไอชงไงติงการประเมินประเมินในจังคือวิปปะสมัยนี้ให้บนดอกนี้ยังปลาแต่ตูสับได้แต่ก็ยังอาจช่วยการงี้ยังมันจะได้ยังมันจำบัดจะนายไปเตยชงไงขาดสะหอยขาดกะขาดไปเวลีเต้ก็ยังอาจปลาตูสับได้ดำใบเวลอยติงการตูสับทั่วไอ้บานจะได้นั่งง่ายบนดอกคณีจะบูวิดเอานั่นคือมีนแต่ปนังเตสังคมถ้าบางคนดอกคณีนั่งอายทัวบ้านให้ประชาชนจะบางคนมีนจะงอแล้วบางคนอายคอมมันในขั้นกลางวิดเอานั่งหรือก็บางคนอายชาติมาการเฟซบุ๊กเพจโมบายสตีบ้านพยมนั่งเชียร์ยิมเปิลตันเอบอกนั่งลำใบฉลาดต่อประวัติจะงอแล้วบางคนดอกคณีนั่งง่ายบนดอกคณีอะไรยิ่งจะเรียบเรียงบนจะทำไมจุดคณีในวิดเอากระจายเตี๋ย